హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నది యంగ్ ఫార్మర్ Z తెలుగు. ఫ్రెండ్స్, ఇక్కడ చూడండి, ఇవి వచ్చేసి బడ్జీస్. మనకి రకరకాల కలర్స్ అయితే ఉంటాయండి. ఇవి మన ఇంట్లో పెంచుకుంటే చాలా సరదాగా అయితే ఉంటుంది. కాకుంటే కొంచెం అల్లరి అయితే ఎక్కువ చేస్తుంటాయి. పర్వాలేదు, మనకి వీటి ఆ సౌండ్ కూడా మనకు వినసొంపుగానే చాలా అందంగా బాగుంటుంది. మన తక్కువ సంఖ్యలో పెంచుకుంటే బాగుంటుంది ఇంటి ఇళ్ళ దగ్గర. మీకు వచ్చేసి చూసారు కదా, ఇవి చాలా యాక్టివ్గా అయితే ఉంటాయండి. అలాగే ఇవి బాగా తిన్న తర్వాత కొంచెం రెస్ట్ అయితే తీసుకుంటాయి. ఆ రెస్ట్ తీసుకునేటప్పుడు అలా డల్గా నిద్రపోతున్నట్టు అయితే ఉంటాయండి. అలా ఎందుకుంటాయని మనకి అవి నిద్రపోతుంటాయి అన్నమాట. అవి అలాగా కూర్చొనే కొమ్మ మీద అలా నుంచొని నిద్రపోతుంటాయి అన్నమాట. అలాంటప్పుడు డల్గా ఉన్నట్టయితే కనిపిస్తాయి. మామూలు టైంలో అయితే యాక్టివ్గా ఉంటాయండి. మీ ఇక్కడ చూసారు కదా, మాకు బజ్జీ అనేది చాలా అందంగా అయితే ఉంది. చూడ్డానికైతే చేము ఇది చిన్న సైజు చిలకల్లాగే కనిపిస్తాయి బడ్జీస్. చాలా యాక్టివ్గా ఉంటాయి ఫ్రెండ్స్. మనకి ఇంట్లో పిల్లలు ఉంటే తప్పకుండా ఇలాంటివి ఒక 4 అయితే పెంచుకోవచ్చు సరదాగాన. ఇవి వచ్చేసి మనకి ఎగ్స్ పెడుతుంటాయి. వీటికి బ్రూడింగ్ పార్ట్స్ అనేవి ఉంటాయి. మీకు ఎగ్ లేయింగ్ పార్ట్స్, ఆ పార్ట్స్ అనేవి మన కేజీలో ఒక 2 ఒకటి సెట్ చేసుకుంటే ఆ ఫిమేల్ బడ్జీస్ ఏవైతే ఉన్నాయో అవి ఆల్రెడీ అందులో ఎగ్స్ అనేవి పెడుతుంటాయండి. మనకి ఎగ్స్ పెట్టి పిల్లల్లో కూడా చేస్తుంటాయి. మన కేర్ అనేది కొంచెం జాగ్రత్తగా చూసుకుంటే సరిపోతుంది. ఫీడ్ కూడా మీకు సజ్జలు, గంట్లు, ఇలాంటి మిల్లెట్స్ అనేవి చిన్న సైజు మిల్లెట్స్ అయితే వేసుకుంటే బెటర్గా ఉంటుంది. అలాగే వీటికి ప్రోటీన్ ఫీడ్ కూడా పెట్టుకుంటే బాగుంటుందండి. మాకు ఫీడే మిక్సింగ్ ఫీడ్ అయితే ఉంటుంది. ఈ బడ్జెట్స్కి వేసేది సెపరేట్గా కూడా. మీకు న్యాచురల్గా పెంచుకోవాలనుకుంటే మీకు సజ్జలు, చిన్న సైజు నూకలు, గంట్లు ఇలాంటివి వేసుకుంటే సరిపోతుంది. సజ్జలు అన్నా గంటలు అన్నా ఒకటే ఫ్రెండ్స్. మీకు సామలు అని ఉంటాయి, అవి కూడా వాడుకోవచ్చు. అలాగే కొర్రలు అవి కూడా వాడుకోవచ్చు అండి. చూసారు కదా, చాలా అందంగా అయితే ఉంది. ఉయ్యాలు ఊతున్నాయి ఇక్కడ. ఇవి వచ్చేసి పెట్ షాప్లే ఫ్రెండ్స్. వీటిని మీ ఇంటి దగ్గర పెంచుకోవాలనుకుంటే బాల్కనీలో పెంచుకోండి. ఇంట్లో కాకుండా కొంచెం స్మెల్ అనేది రాకుండా ఉంటుంది. వీడియో నచ్చితే లైక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.